హాయ్ వీవర్స్, వెల్కమ్ టు బిఎస్ ప్రాపర్టీస్. ఈరోజు మీకు బ్యూటిఫుల్ ప్రాపర్టీని చూపిస్తున్నాము. ఇట్ ఈస్ లొకేటెడ్ ఇన్ కేబిహెచ్పి అండి. మన కేబిహెచ్పి మెట్రో స్టేషన్ జస్ట్ 1 కిలోమీటర్స్లో మనకి డూప్లెక్స్ ఫ్లాట్ అనేది సేల్కి వచ్చిందండి. ఇది మనకి నియర్ అంటే మన కలామందిర్ బ్యాక్ సైడ్ వస్తుందండి. ఎగ్జాక్ట్లీ ఇక్కడ మనకి డూప్లెక్స్ ఫ్లాట్ అనేది సేల్కి వచ్చిందండి. మనకి రీసేల్ ఫ్లాట్ అండి. ఇది మనకి థర్డ్ అండ్ ఫోర్త్ ఫ్లోర్లో ఉందండి. థర్డ్ అండ్ ఫోర్త్ ఫ్లోర్లో డూప్లెక్స్ ఫ్లాట్ అండి. ఈస్ట్ ఫేసింగ్ ఫ్లాట్ అండి ఇది. అలానే మన ఛానల్ ఫస్ట్ టైం విజిట్ అయిన వారికి లైక్ అండ్ సబ్స్క్రైబ్ అండి. ప్రాపర్టీ నచ్చితే డిస్క్రిప్షన్లో నెంబర్ ఉంటుందండి, ప్లీజ్ కాంటాక్ట్. ఇది మనకి ఈస్ట్ ఫేసింగ్ అండి, రీసేల్ ఫ్లాట్ అండి. మనకి వాకబుల్ డిస్టెన్స్ అండి, మెయిన్ రోడ్. ఇది మనకి 13 years ఓల్డ్ ఫ్లాట్ అండి, డూప్లెక్స్ ఫ్లాట్. థర్డ్ ఫ్లోర్ అండ్ ఫోర్త్ ఫ్లోర్లో ఉంటుందండి. ఇది మనకి 2130 sqft అండి, ఈస్ట్ ఫేసింగ్ ఫ్లాట్ అండి. చాలా మెయిన్ రోడ్కి చాలా వాకబుల్ డిస్టెన్స్లో మనకి ఫ్లాట్ అనేది సేల్కి వచ్చిందండి, స్టాండలోన్. అలానే మీకు మెట్రో స్టేషన్కి జస్ట్ 1 kilometer వస్తుందండి. ఇది మనకి రీసేల్ అండి, 13 years ఓల్డ్ అండి ఇది. ఈ ఫ్లాట్కి విత్ 2 car పార్కింగ్ ఉంది అండి. మనకి ఎస్బీఐ బ్యాంక్ లోన్ అవైలబుల్ ఉందండి. బ్యాంక్ లోన్ కావాలి అంటే. అలానే మన ఛానల్ ఫస్ట్ టైం విజిట్ అయిన వారికి లైక్ అండ్ సబ్స్క్రైబ్ అండి. ఇది మనకి ల్యాండ్ షేర్ వచ్చేసి అండి 66 square yards వస్తుందండి, యూడిఎస్. ఇది మనకి థర్డ్ అండ్ ఫోర్త్ ఫ్లోర్లో ఉంటుందండి, డూప్లెక్స్ ఫ్లాట్ అండి. ఇది చూడొచ్చు మీరు. ఇది మనకి 2130 sqft అండి, 2130 sqft అండి ఫ్లాట్. ఈస్ట్ ఫేసింగ్ ఫ్లాట్ అండి, డూప్లెక్స్. ఇది మనకి కేపీహెచ్బి మెట్రో స్టేషన్కి జస్ట్ ఒక 1 kilometer వస్తుందండి. ఎగ్జాక్ట్లీ అంటే నియర్ బై కలామందిర్ అండి. మనకి నియర్ బై షాపింగ్ మాల్స్ అన్ని వాకబుల్ డిస్టెన్స్ అండి. సౌత్ ఇండియా షాపింగ్ మాల్స్, మంజీరా మాల్, 4A మాల్, ఇవన్నీ చాలా వాకబుల్ డిస్టెన్స్. మనకి ఇంటర్నేషనల్ స్కూల్స్, హాస్పిటల్స్ అనేవి చాలా వాకబుల్ డిస్టెన్స్లో ఉన్నాయండి. ఇది మనకి 2130 sqft ఈస్ట్ ఫేసింగ్ డూప్లెక్స్ ఫ్లాట్ అండి. మనకి ప్రైస్ వచ్చేసి అండి 1.30 crore అండి, స్లైట్లీ నెగోషియబుల్. ప్రాపర్టీ నచ్చితే డిస్క్రిప్షన్లో నెంబర్ ఉంటుందండి, ప్లీజ్ కాంటాక్ట్. అలానే మన ఛానల్ ఫస్ట్ టైం విజిట్ అయిన వారికి లైక్ అండ్ సబ్స్క్రైబ్ అండి. ఇది మనకి 2130 sqft అండి, డూప్లెక్స్ ఈస్ట్ ఫేసింగ్ ఫ్లాట్ అండి. థర్డ్ అండ్ ఫోర్త్ ఫ్లోర్లో ఉంటుందండి, 13 years ఓల్డ్. యూడిఎస్ వచ్చేసి అండి మనకి 66 square yards అనేది వస్తుందండి. ఇది మన కేపీహెచ్బి మెట్రో స్టేషన్కి చేసే వాకబుల్ డిస్టెన్స్ అండి, 1 kilometerలో వస్తుంది మనకి. రీసేల్ ఫ్లాట్ అండి, డూప్లెక్స్. ప్రాపర్టీ నచ్చితే డిస్క్రిప్షన్లో నెంబర్ ఉంటుందండి, ప్లీజ్ కాంటాక్ట్. అలానే మన ఛానల్ ఫస్ట్ టైం విజిట్ అయిన వారికి లైక్ అండ్ సబ్స్క్రైబ్ అండి. ప్రాపర్టీ నచ్చితే డిస్క్రిప్షన్లో నెంబర్ ఉంటుందండి, ప్లీజ్ కాంటాక్ట్. థ్యాంక్ యూ ఫర్ వాచింగ్ బిఎస్ ప్రాపర్టీస్ అండి.